이게 어떻게 이렇게 만들어졌냔 말이야 도대체. 응? 이게 야, 가마 속에서 장작을 피워서 이 흙이 이런 불에 의해서 시뻘건 불덩어리가 3일 동안 있다가 식으면서 이렇게 자연적으로 이런 색을 낼 수 있다는 게 우리 만드는 거야. 정말 기가 막힌 거 아니에요? 응? 어떻게 이게 인간이 이렇게 만들 수 있냐 말이지. 조선시대처럼 나무로 해서 작품을 만드는 과정이 있는데요. 청자, 백자, 분청, 진사라는 작업을 하고 있습니다. 그러면 이 가마를 운영을 할 때 연료가 필요하죠. 그게 이제 나무를 하는데 나무 만드는 과정을 보여드리도록 하겠습니다. 아까 보신 가마에서 예열을 시킨 다음에 그 다음 칸에서 작품이 들어있는데 이 가는 나무를 계속 넣어서 일정한 그 온도를 유지하기 위한 그런 기법을 응용해야 좋은 작품을 만날 수가 있습니다. 경기도 여주 심천이요. 선친 김경종 도예가로부터 전통 도자기 제작 기법을 전수받은 김진현 도예가는 나무로 불을 지피는 장작가마 작업으로 한국 전통 도자기의 맥을 이어가며 예술혼이 담긴 작품을 창조해내고 있습니다. 그의 도자기는 불과 흙 그리고 그의 예술혼이 어우러져 탄생한 세상에 하나뿐인 예술품으로 자연스러운 아름다움과 신호한 깊이를 지니고 있습니다. 여기가 눈, 코, 입. 여기에 가장 빨간 부분, 그 다음에 테두리가 있듯이 그렇게 우주의 행성 중에 가장 아름다운 행성인지 한번 찾아보시기 바라는데 제가 말씀을 안 드리겠습니다. 거기에 보면 이 테두리가 7개의 층을 이루고 있는데 이 작품이 7개의 테두리를 이루고 있습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 그렇죠, 그렇지. 이거가 그냥 요즘 안료로 채색을 해도 이게 힘든 건데 한 가지 유약과 한 번의 불로서 정말 너무 아름다운 도자기다 라고 생각합니다. 진사 요변 표형병이라고 합니다. 여기 보면 색상이 여러 색상이 나오는데 임의의 색상을 핸드페인팅이 아니고 한 가지 우리 청자나 백자처럼 한 가지 유약과 가마에서의 불의 합리적인 조건이 잘 이루어졌을 때 나올 수 있는 색상입니다. 그 다음에 연료인 나무 다 중요하지만 마지막에 이 불이라는 걸 접하는데 그 불이라는 것을 다스릴 수 없으면 정말 좋은 작품을 못 만나거든요. 다 중요하지만 최종적으로 중요한 것은 불이 아니겠나 그런 생각을 합니다.